ރީޝާގެ އިތުރުން އެ ކްލާހުގެ ބައެއް އެހެން ދަރިވަރުންނަށް ވެސް ދިޔައީ މި އުނދަގޫތައް ކުރިމަތިވަމުން. ދެން އެވެސް ސަކަރާތް ވާތީ އުޅުނު ކުދިންތަކެއް. ދެން އަސްލު ވަރަށް ދެރަވި ކްލާސް ކުއްޖެއް. ދެން ކައިރީގެ އިން ކުއްޖާއަށް އެހެން ވީމަ އެނގުނީ އުޅެވޭ ގޮތާ އެއްޗެހި އެނގުނީ. ދެން ވަރަށް ދެން ދޯނިމަތީގަ ވެސް ރޮވެން ވެސް ރޮވުން. ދެން ވަރަށް ދެރަވި. މާލެ ދިޔަ ފަހުން އަސްލު ވީގޮތް އެނގެނީ. އެހެން ކުދިންނަށް ވާގޮތް ފެންނަން ފެށީ. ދެން އުޅޭ ގޮތާ އެއްޗެހި ފެނުނު. އެހެން ކުދިން ހަޅޭލަވާ އަޑާ އެއްޗެހި ފެށީ ވަރަށް ދެރަވި. ދެން އަޅުގަނޑަށް އެހެން ވާން ފެށި. ދެން ވާން ފެށި މާލެ، ހުޅުމާލޭގަ އަނެއް ފަންޑިތަ ހެދި މީހާ ހަދާ ހަދާ ރަނގަޅު ނުވީމަ ދެން ބައްޕަ ބުނީ ދެން ނުގެންދާނަމޭ އަޅުގަނޑު. އެއްފަހަރެއްގަ ރީޝާ ހޮސްޕިޓަލަށް ގެންދިޔަ ފަހުން އޭނާއަށް ފެނުނު އާދަޔާ ހިލާފް ކަންތައްތަކެއް އޭނާ ކިޔައިދިން. ނޭވާ ހާސްވާތީ ހޮސްޕިޓަލަށް ގެންދިޔަ. ދެން ހީވަނީ ހަމަ ވަރަށް ބާރަށް ފަތްތަކެއް މޫނު މައްޗާ ދިމާލަށް އަންނަހެން. ދެން ފެންނަނީ އިސްލާމް ފޮތާ އެއްޗިހި އިރާލާތަން، މީހަކު ކުދި ކުދިކޮށް ފޮތްތައް އުކަނީ މޫނާ ދިމާލަށް. ދެން ފަތްތަކުން ތެޅޭ އެކަހަލަ ގޮތް ވަނީ. ދެން އޭގެ ފަހުން ބިރުން ވަރަށް، އޭގެ ފަހުން ދެން ގެޔަށް ގެންދާށޭ ކީމަ ގެޔަކަށް ނުއެއް ގެން. ދެން ހޮސްޕިޓަލްގަ ބޭއްވީމަ ވަރަށް ރުޅިއައިސް، ދެން ފަހުން ރުޅިއައިސްގެން ހޮސްޕިޓަލުން ނުގެންދިޔުން ބިރުގަތީ. އަސްލު ރުޅިއައީ ގެޔަށް ނުގެންދިޔުން. ރުޅިއައިސްގެން ހޮސްޕިޓަލްގަ އަނެއް އިންޖެކްޝަން ޖަހަން އުޅެނިކޮށް ވެސް ޖެހިޔަ ނުދެވިގެން އުޅެނިކޮށް އެ އިންޖެކްޝަން ކައްޓާ އަތަށް ބިންދައިގެން ގޮސް އެކި ކަންތައް. ވަމުންދިޔަ އާދަޔާ ހިލާފް ކަންތައްތަކުން މުޅި މިލަދޫ ސްކޫލް އޮތީ ބިރުވެރިކަމެއްގެ ތެރޭގަ. މުވައްޒަފުންނަށް ވެސް އެދުވަސްވަރު ކޮންމެސް ވަރަކަށް އެކަހަލަ ކަންތައްތައް ދިމާވި ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރޭ. އެއީ ހަމަ އެ ދުވަސްވަރާ ދިމާކޮށް މުވައްޒަފުންގެ ތެރެއިން ވެސް ބައެއް މީސްމީހުން ހަމަ އޮފީހުގަ ތިއްބާ ހޭނެތޭ ގޮތް ދިމާވެގެން ގެންދި. ދެން އެކަމުގެ ސަބަބުން ހަމަ ސްކޫލް ހުރިހާ އެ ސެޝަނުގަ އަންނަ ވަރަށް ގިނަ ކުދިންނަށް އެކަމުގެ އަސަރު ކޮށްފަ ހުރި ނަފްސާނީ ގޮތުން. ދެން ސީދާ އެކަންތައް ދިމާ ނުވާ ކުދިން ވެސް ހޭނެތިގެން ދިޔަ އެއްދުވަހު. ކޮންމެ ދުވަހަކު ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ހަމަ އެއް ގަޑީގެ ގާތްގަނޑަކަށް އެކަންތައް ދިމާވަނީ. އެ ކުލާސް ނިމޭ ތަނު އިންޓަވަލްގެ ފަހުން، އިންޓަވަލްގެ ފަހުން ގިނަ ފަހަރަށް ދިމާވެފަ ހުރި ހަމަ. އިންޓަވަލްގެ ކުރިން ވަރަށް ދިމާ ނުވޭ. ހަމަ ގިނަ ފަހަރަށް އިންޓަވަލްގެ ފަހުން ހަމަ އެ ގްރޭޑުގެ ގްރޭޑް 7ގެ ކުދިން ހަމަ އަންހެން ކުދިންނަށް ދިމާވި. ދެން ގްރޭޑް 10ގެ ވެސް އެއް ކުއްޖަކަށް ދިމާވި ކަންތައް. ހަމަ އެގޮތަށް ދިމާވި. ހޭނެތެނީ ދެން ހޭނެތޭ ކުދިން ނޭވާލާން އުނދަގޫވަނީ ވަރަށް ބޮޑަށް. ދެން އެ ކުދިންނަށް މި ބިރުވެރި އެއްޗެހިތަކެއް ފެންނަ ކަމަށް އެ ކުދިން ބުނަނީ. ދެން އޭރުގެ ހާލަތު ދެން ވަރަށް އާދަޔާ ހިލާފު ގޮތަށް ކަންތައްތައް ދިމާވި. ދެން އެކަމުގެ ސަބަބުން ސްކޫލުގެ ދެން ތިބި އެހެން ކުދިންނަށް ވެސް އެކަމުގެ އަސަރު ކުރި ވަރަށް ބޮޑަށް. ބައެއް ފަހަރަށް އެބަހުރި ހަމަ ބިރުން ގޮސް އެހެން ކުދިން ހޭނެތިފަ ވެސް އެބަހުރި. ސީދާ އެ ކަންތައް ނުޖެހި ދިމާ ނުވާ ކުދިން ބިރުން ގޮސް އެ ނަފްސާނީ ގޮތުން އެކަމުގެ އަސަރު ކޮށްފަ ތިބި ވަރަށް ގިނަ ކުދިންނަށް. މި އާދަޔާ ހިލާފް ކަންތައްތައް ފުރަތަމަ ފެށިގެން ދިޔައީ ގްރޭޑް 7ގަ ކިޔަވަމުން ދިޔަ ކުދިންގެ ކްލާސް ބަދަލު ކުރިތާ ދުވަސްކޮޅެއް ނުވަނީސް. އެހެންކަމުން އޭރު ބޮޑަށް ގަބޫލުކުރެވުނީ މިއީ ކްލާސް ބަދަލު ކުރުމުން ދިމާވެގެން އުޅޭ ކަމެއް ކަމަށް. ގްރޭޑް 7ގެ ކުދިން ތިބި ކުލާސް ފުރަތަމަ ބަދަލުކުރި. ބަދަލުކުރި ހިސާބުން ފެށިގެން އެކަން ދިމާވި. ދެން އެ ކުދިން އަނެއްކާ އަނެއް ފަހަރު އައިސް އެދުނު އަޅުގަނޑު އެ ކުދިން ތިބި ކުލާސް އެހެން ކުލާހަކަށް ބަދަލުކޮށްދޭން. ދެން އެހެންނަމަވެސް އޭރު ސްކޫލުން އެގޮތަކަށް ނުވިސްނި. އޭރު ހުންނެވި ބޭފުޅަކު ވެސް އެގޮތަކަށް ނުވިސްނައި ކުލާސް ބަދަލުކޮށްގެން އެކަހަލަ ކަމެއް ދިމާވާނެ ކަމަށް އެ ބޭފުޅާ ޕްރިންސިޕަލް ގަބޫލެއް ނުކުރައްވާ. ދެން އެ ކުދިން އެގޮތަށް އެދުނީމަސް އެގޮތަށް އެކަން ގަބޫލެއް ނުކުރެވި. ދެން އަނެއްކާވެސް ތަކުރާރުކޮށް ހަމަ އެގޮތަށް ދިމާވާން ފެށީމަ ދެން ވަރަށް ގިނަ ބެލެނިވެރިން އައިސް އެދުނީ އެކަން އެގޮތަށް ކުރަން. ވަރަށް ގިނަ މުވައްޒަފުން ވެސް އެދުނު. ދެން އަނެއްކާ ކުލާސް ބަދަލުކުރި، ބަދަލުކުރި ހިސާބުން ފެށިގެން ވެސް ހަމަ އެކަންތައް ދިމާވާން ފެށި. ގްރޭޑް 7ގަ ކިޔަވަމުން ދިޔަ އަށް ދަރިވަރުންނާ ގްރޭޑް 10ގަ ކިޔަވަމުން ދިޔަ ދަރިވަރަކާއެކު ޖުމްލަ ނުވަ ދަރިވަރަކަށް ދިޔައީ ސުވާލުން ފުރިގެންވާ ފަދަ ކަންތައްތަކެއް ކުރިމަތިވަމުން. އިންސާނުންނަށް ބާރު ނުފޯރުވޭނެ ހާލަތަކަށް ކުދިންތަކެއް ދިޔައިރު، ހިތްދަތި ދުވަސްތަކެއް ގުނަމުންދިޔަ އެހެން ބެލެނިވެރިޔަކުވެސް އޭނާގެ ދަރިފުޅަށް ދިމާވި ވާހަކަތައް ކިޔައިދިން. އަޅުގަނޑުގެ ދަރިފުޅަށް ދިމާވާ ކަމަކީ، ފުރަތަމަވެސް އެ ކުއްޖާ ކަރުގަ ވާހަކައަކީ ހިފާފަ މިހެން ވާހަކައަކީ، މި ބުނަނީ ހިފާފަ ތަދުވަނިއްޔޭ. ދެން ކަރުގަ ނޭވާ ނުލެވޭ ގޮތް ދިމާވެފަ ފުރަތަމަ ދެން ބޮލަށް އޭނަގެ އެނބުރުން އަރާފަ ހިސާބުން ވާހަކަ އެ ކުއްޖާ ތަންދޮރު ކުޑަވާ ގޮތް ވަނީ. އޭނަ ބުނަނީ މިތާ ހަމަ މީހަކު އައިސް ވާހަކައަކީ ކަރުގަ ހިފަނިއްޔޭ. ދެން ކޮންމެ ފަހަރަކު ހަމަ އިރުކޮޅު ހަމަ އެހެން ކަރުގަ ހިފަނީ. ދެން އެހެން ވެގެން ބޮލުން އެނބުރުން އަރާ ބޮލުގަ ރިއްސަނިއްޔޭ، ރިއްސާ ދެން ތަންދޮރު ކުޑަވަނިއްޔޭ ކޮންމެ ފަހަރަކު. ދެން ބައެއް ފަހަރަށް އެކި މީހުން ސިފައިގަ އައިސް ފެންނަ ކަމަށް ވޭ އެގޮތަށް. އޭނަ ބުނަނީ އެކި ދިމަދިމާލަށް އެކި ފަހަރު އުނދަގޫވާ ވާހަކައާ، އެކި މީހުން ސިފައިގަ ވާހަކަ ފެންނަވާ. ދެން އަބަދު ބޮލު އިސްތަށިގަނޑަށް ދަމާ، ބޮލު ބޯ އޭނަގެ ކުރަން އުޅޭ ގޮތަށް ދެން ހަތަރު ފަސް މީހުންނަށް ނުހިފެހެއްޓޭ އިރު ހަމަ މިކަހަލަ ގޮތްގޮތަށް ދޭ އެކަން އަސްލު ވަރަށް ބޮޑަށް ހަމަ. ދެން އެ ދޭތެރޭ މިބުނީ އެގޮތަށް ހަމަ ކަންތައްތައް ވާއިރު އަޅުގަނޑު ބުނަން ދެން ރަނގަޅުވީމަ ކޯއްޗެއްހޭ ފެންނަނީ ބުނީ ކަޅުކުލައިގަ ހުންނަ މީހެކޭ ފެންނަނީ. ނަފްސާނީ ޑޮކްޓަރަކަށް ދެއްކިން، އޭނަ ބަލާފަ ބުނީ ނަފްސާނީ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް. އޭނަ ބުނަނީ ނޭނގެ އަޅުގަނޑަކަށް ތިވެގެން އުޅޭ ގޮތެއް، އެއްވެސް ނަފްސާނީ މައްސަލައެއް ނެތްކަމަށް ޔަގީނީ. އެއީ އޭނަ ބުނާ ގޮތަކީ. ހަމަ މެމޯރިއަލްގެ ޑޮކްޓަރަކަށް އަޅުގަނޑު ދެއްކިން ހަމަ.